प्लीज़ वेलकम बैक टू मई चैनल ऐम गायत्री नीन चला चला बहुत नरेंद्र इला वीडियो कार्तिक मासम कोसम कोई स्पेशल ऐटम्स नीना अंड इंका कोई नैन यूजा उपयोगपड़ता कार्तिक मासम में सो विदाउट फर्दर डिले लेट्स स्टार्ट मीशो पूजा सामग्री हॉल सो एवे नो अवी शेयर सो अनबॉक्सिंग सह न चूपा सो लेट्स गेट स्टार्टेड फर्स्ट फर्स्ट वे चाल रोजल बॉक्स अनेक बट कुदर ले सो इदे सांब्राणी बॉक्स अन्ट सो दीं चला चला मोडल्स अनाई बट नीसकते मे तो शेर चाहा सो चाल रकल यूज तक एनर्जी अंत मन क्लीन ईजीग क्लीन अवैसे एवरकना नचो चपंडी अला दाटो इदन इंत यूज तीस मल्ल कर्डर सेना सो चूदाद सो पैकिंग अच्छे बहुत इतक वुडन धूप स्टिक बॉक्स अन्ट सो इला चूडी इध मन की बेस अन्ट सो इला वस्तु बेसिक दी नोपेटू स्टैंड अं जस्ट मन अगरबत्ती दींटे दाने दीद इला इला क्लोज चेयड़मे अगरबत्ती कोसमने का मन धूप स्टिको दी क्लोजन अने दी जस्ट ईजीग इला क्लीनको वाश्वु त्वर ब्लाक उ स्मोक अन्नी वेपल चूड़ी इकड हॉल इच्छा चुट अन्नी वेपल हॉल इच्छा ब्रश् वाटर बाॉटल क्लीन ब्रश् तो मन नार्मल क्लीन चुस्के चाल बहुत चाल तक कास्टी चाल मंच रेटिंग इच्छा वेल मंदिर प्रोडक्ट नो चूसा सो इपड़कते डिजाइन दी क्वालिटी दी चाल बहुत सो इंदोने चाल वेरइटी उठाई इला उड़े बॉक्स उ इला ओपन अभी नंत मुझे वाड़ी चूसे अद इंको मोडल तस्कना इधे फस्ट प्रोडक्ट अगरबत्ती स्टैंड नैक्स्ट वे कोई नलरे यूज ना चूपन सो इधे लास्ट टाइम तस्कना इंदो मन कुंकम पसुपु अक्षिंतलु वेसुकोवच्चु इप्पुडु कार्तिक मासं कदा तेल्ल अक्षिंतलु शिवुडिकि इष्टमनि अवि कूडा नेनु वेसुकुन्नानु पसुपु बॉक्स अदि 6 वेरे उन्नायि अदि कूडा नेनु ओकसारि चूपिस्तानु मीकु इदैते चाला बागुंदि यूनिक गा देवुडि दग्गर पेट्टुकोनि यूज चेसुकोवडानिकि गंधमु पसुपु कुंकुम वेसुकोवच्चु लेदा अक्षिंतलु वेसुकोवच्चु चाला बागुंदि प्रोडक्ट अयिते इदि दीनिकि अतिकिच्चि इच्चेसारन्नमाट सो बागुंदि क्वालिटी वैस् कूडा चाला बागुंदि इवन 300 लोपल प्रोडक्ट्स अंडी कॉस्टली अयिते एं लेदु कोन्नैते 150 200 लोपले उन्नायि चाला वरकु कूडा सो नेक्स्ट वच्चेसी इवैते नेनु एप्पटिनुंचि यूज चेस्तुन्नानु ओकवेळ मीकु कावालंटे इट्ला प्याक वस्तुंदन्नमाट इदोकटि इदोकटि अंड इवन्नी नेनु यूज चेसेस्तुन्नानु ऑलरेडी इदि पंचहारति ऐ थिंक कांबो उंदि इदि इदिनो कांबो उंदि ओकसारि नेनु लिंक्स अयिते इस्तानु डिस्क्रिप्शन लो चूडंडि वाडी वाडी उन्नानु ऑलरेडी रेग्युलर गा पोद्दुन सायंत्रं దేవుడి దగ్గర దీపాలు మంత్ అంతా కూడా నేను కార్తీక నక్త వ్రతం చేస్తానన్నమాట సో దానికి సంబంధించి అండ్ ఇంతకు ముందు నేను దీపాలు వెలిగించుకోవడానికి ఒక స్టిక్ లాంటి చూపించాను అడ్జస్ట్ చేసుకోవడానికి అది కూడా చాలా యూస్ఫుల్ గా ఉంది దేవుడి దగ్గర ఉండిపోయింది నేను తెలియలేదు అండ్ ఇది వచ్చేసి నెక్స్ట్ ప్రొడక్ట్ అన్నమాట ఇది చాలా యూస్ఫుల్ ఐటమ్ అండి నేను చూపిస్తాను మీకు ఇప్పుడు ఇది ఉంది కదా సపోజ్ ఇది దీపం అనుకోండి కుంది దాని లోపల ఇలా పెట్టాలన్నమాట ఇలా పెట్టి దీంట్లో నుంచి ఒత్తి తీయాలి చక్కగా నీట్ గా ఉంటుంది ఆయిల్ బయటికి రాదు అండ్ నెక్స్ట్ ఈజీ క్లీనింగ్ అన్నమాట ఒత్తులు దీని పైకి ఉంటాయి కాబట్టి ఎక్కడ నల్లపడదు ఇది జస్ట్ లైట్ గా పైన వస్తుంది అది నీట్ గా వైప్ చేసుకుంటే పోతుంది చాలా యూస్ఫుల్ ఐటమ్ ఇలా యూస్ చేసుకోవచ్చు ఇవన్నీ కూడా మనకి 6 వస్తాయి అన్నమాట 1 2 3 4 5 6 వచ్చాయి ఒత్తి పెట్టుకునేదన్నమాట ఎందుకండి ఇది అంటే రెగ్యులర్ గా దీపం పెట్టుకునే వాళ్ళకి తెలుసు ఒత్తిలో నుంచి ఆయిల్ బయటికి వచ్చేస్తుందండి లీక్ లేకపోయినా ఉంటుంది క్లీనింగ్ కి చాలా ఇబ్బంది అవుతుంది కింద ప్లేట్ కి కూడా సో తప్పకుండా ఇలా ట్రై చేయండి చాలా బాగున్నాయి దీంట్లో చాలా వెరైటీస్ తెప్పించాను నేను సో నేను ఒక్కొక్కటి అయితే చూపిస్తాను మీకు సో ఐ థింక్ ఇది ఒక వెరైటీ ఇదేంటో చూస్తాం యా అవే ఒత్తులు ఇంకొక డిఫరెంట్ మోడల్ అన్నమాట ఇది చూడొచ్చు మీరు ఇది బయట షాప్ లో నేను చూసానండి ఒక్కొక్కటి 40 రూపాయస్ ఉంది ఒక ఐటమ్ 40 రూపాయస్ అంట చాలా కాస్ట్ అనిపించాయి నేనైతే మీషో లో తెప్పించాను క్వాలిటీ ఎలా ఉందో చూద్దాం వావ్ చాలా చాలా బాగుందండి క్వాలిటీ ఎక్సలెంట్ ఉంది ఇది కూడా అంతే దీపాలలో మనం ఇట్లా పెట్టేసి ఒత్తి పైకన్న పైకి ఇలా రెండు మూడు ఒత్తులు వేస్తారు చాలామంది లేదా రెండన్నా వేస్తారు సో అది ఇలా పైకి వచ్చేస్తే
చక్కగా ఆయిల్ బయటికి వెళ్లకుండా చాలా చాలా బాగుంటుంది. నేను రెగ్యులర్గా పొద్దున సాయంత్రం పొద్దున రెండు దీపాలు తులసి చెట్టు దగ్గర, సాయంత్రం రెండు దీపాలు, సారీ పొద్దున తులసి చెట్టు దగ్గర రెండు దీపాలు, దేవుడి గుళ్ళో రెండు దీపాలు పెట్టుకుంటాను. సో పొద్దున సాయంత్రం నాలుగు నాలుగు దీపాలు, ఎనిమిది దీపాలు క్లీన్ చేసుకోవాలంటే చాలా టైం ఉండదు. ఫస్ట్ ఉపవాసం ఉంటాం కదా కంప్లీట్గా. సో దైవనామస్మరణ చేసుకుంటూ నేను చేస్తాను. బట్ నాకు ఎంత ఈజీగా ఎలాంటి మెథడ్స్ ఫాలో అవ్వాలి అని నాకు చాలా క్యూరియాసిటీ ఉంది. ఈసారి అయితే ఇవన్నీ తెప్పించుకున్నాను. చాలా యూస్ఫుల్గా ఉన్నాయి ఐటమ్స్, అయితే అసలు ఎక్సలెంట్ ఉన్నాయి. నేను వాడుతున్నాను కాబట్టి మీకు రికమెండ్ చేస్తున్నాను. ఇవన్నీ నేను బయట షాప్లో ఉంటే ఒక్కొక్కటి 40 రూపీస్ తీసుకున్నారు. దీన్ని ఓన్లీ రెండు తీసుకున్నాను మా మదర్కి నాకు అని చెప్పి. ఆవిడ కూడా ఇబ్బంది పడుతుంటే తోముకోలేక ఎక్కువ. చాలా బాగున్నాయి. జస్ట్ దీన్ని వైప్ చేసుకుంటే చాలు, బ్లాక్ కూడా అవ్వండి, మంచి క్వాలిటీ ఉన్నాయి. మీ దగ్గర ఏ దీపం ఉన్నా ఇది వేసుకుంటే చాలు, క్లీన్ చేసే ప్రాసెస్ సగం తగ్గుతుంది. అండ్ నెక్స్ట్ వచ్చేసి ఇది చూద్దాం. ఎస్, ఇది నెక్స్ట్. ఈ వీటి కోసమే నేను చూస్తున్నాను. దీపాలు రకరకాలు ఉంటాయండి, పసుపు కుంకుమలు వేసుకునేవి రకరకాలు. ఇందులోనైనా మనం దీపం పెట్టుకోవచ్చు, ప్రాబ్లం ఏం లేదు. ఇందులో అయితే మనకి 4 వచ్చాయన్నమాట. నేను ఒక్కటైతే చెప్తానండి, ఇలా మీకు సింపుల్ టిప్ అయితే ఎవ్వరూ చెప్పరు. దీపం పెట్టుకోండి, అలా పెట్టండి, ఆ వద్దులేండి, ఈ వద్దులేండి అని చెప్తారు. కానీ క్లీనింగ్ ప్రాసెస్ గురించి మనమే చేసుకుంటాం, మనకే తెలుస్తుంది అది. సో చూసారు కదా, ఇది మంచి దీపం లాంటిది అన్నమాట. ఇందులో ఇవి వేసి ఇలా పెట్టేసి అండ్ దీన్ని ఒక చిన్న పళ్ళెంలో, ఇత్తడి పళ్ళెంలో పెట్టుకుంటే ఎంత ఈజీ ప్రాసెస్ ఉంటుందంటే, ఇది చాలా లావుగా కూడా ఉన్నాయి, ఒత్తులు ఈజీగా తీయచ్చు. కొన్ని ఏంటంటే దీంతో అటాచ్ చేసి వస్తాయి కదా, అది చాలా కష్టం, క్లీన్ చేయడం కూడా చాలా ఇబ్బంది. ఇవాళ కాదు, ఇంత క్లియర్గా ఇంత ఎక్సలెంట్గా మీకు ఎవ్వరు చెప్పరు, ట్రస్ట్ మీ. ఎందుకంటే నేను యూజ్ చేసుకుంటున్నాను, మా మదర్కి కూడా తీసుకున్నాను అనమాట. రెండు రెండు పెద్ద పెద్ద దీపాలు ఉన్నాయి, దీపాలు ఉన్న వాటిల్లో కూడా ఇవి వేసుకోవచ్చు. ఎంత పెద్ద దీపాలు ఉన్నా ఇవి వేసుకోవచ్చు. డైలీ నాకు 4-8 దీపాలు అవుతాయి. ఒక్కొక్కసారి క్లీన్ చేయడానికి ఇబ్బంది అయినా చాలా ఇబ్బందిగా ఉంటుంది, అందుకని నేను తెప్పించుకున్నాను అనమాట సెట్ మొత్తం కూడా. ఇందులో ఇలా ఒత్తులు వేసుకోవచ్చు, లేదా ఇప్పుడు నేను తెప్పించాను కదా ఈ ఒత్తులు, ఇవి వేసుకోవచ్చు. క్లీనింగ్ అయితే చాలా ఈజీ ఉంటుంది. జస్ట్ మీరు ఏదైనా క్లాత్ వైప్ చేసేసి జస్ట్ నీళ్ళ కింద పెట్టినా జిడ్డు ఉండదు, అంత బాగున్నాయి అనమాట ప్రొడక్ట్స్ అయితే. సో చూడొచ్చు, ఓవరాల్గా ఇప్పుడు నేను 4 దీపాలు చూపించాను. ఇది ఒక మోడల్, చక్కగా దీని కింద ఇత్తడి పళ్ళాలు కంపల్సరీ పెట్టాలండి ఏ దీపం కింద అయినా సరే. అండ్ ఇంకొక టిప్ ఏంటంటే నేను చెప్పేది, సో ఏకహారతి అనేది కంపల్సరీ ఉండాలి. ఎప్పుడైనా దీపాలని డైరెక్ట్గా అగ్గిపుల్లతో కానీ అగరబత్తితో కానీ అస్సలు వెలిగించకూడదు. ఒక ఏకహారతి దీంట్లో ఒక ఒత్తి వేసి దీన్ని ఫస్ట్ అగరబత్తి వెలిగించుకుని, అగరబత్తి తర్వాత దీన్ని వెలిగించి దీంతోనే లోపల దీపాన్ని ఇలా వెలిగించాలి. సో అంత ప్రాసెస్ ఉంది. ఏకహారతి చాలా ఇంపార్టెంట్, ఇది హారతికి వాడుకోవచ్చు. ఏకహారతి అంటే ఒక ఒత్తు వేసి వీటన్నింటిని వెలిగించడానికి కూడా వాడుకోవచ్చు. ఇది తప్పనిసరిగా గుర్తుపెట్టుకోండి, చాలామంది తప్పు చేస్తారు దీపాలు వెలిగించేటప్పుడు. ఈరోజు కార్తీక సోమవారం కదా అని చెప్తున్నాను, మీకు యూస్ఫుల్ ఐటమ్ కదా అది కూడా. అండ్ అంతే అది కూడా. అండ్ నెక్స్ట్ వచ్చేసి నెక్స్ట్ ఇంకొక ప్రోడక్ట్ అండి, ఇది చాలా క్యూరియస్గా నేను ఓపెన్ చేసి చూసేసాను ఏమొచ్చిందా బాగొచ్చిందా లేదా అని. ఇదైతే ఇలా ప్యాకింగ్ వచ్చింది, ఇంకా ప్యాకింగ్ అయితే ఓపెన్ చేయలేదు, నేను ఇప్పుడు చూపిస్తాను మీకు. సో ఇది ఒక కుంకుమ మరణ అనమాట. వెండి బయట పెడితే బాగా బ్లాక్ అయిపోతున్నాయి, ఒకసారి ఇది ట్రై చేద్దాము. అమ్మ వాళ్ళ ఇంట్లో అయినా పెట్టచ్చు అని నేను తెప్పించాను. సో ఇది వచ్చేసి కుంకుమ భరిణ అనమాట, భలే ఉందండి. అరౌండ్ 200 రూపీస్ అలా ఉంది, ఇత్తడిది అనమాట. అసలు మనకి బ్లాక్ అవ్వదు, చాలా బాగుంది. చూడొచ్చు మీరు ఎంత బాగుందో, క్యూట్గా ఉంది. ఇది మనం ఎవరికైనా బొట్టు పెట్టి పిలవడానికైనా, లేదా ఇంట్లో రెగ్యులర్గా కుంకుమ పెట్టుకుంటాం కదా మనం దేవుడి దగ్గర పూజ కూర్చునే ముందు, దానికి చాలా బాగుంటుంది. అండ్ చాలా స్పేషియస్గా కూడా ఉంది, చూడొచ్చు మీరు చాలా కుంకుమ పడుతుంది ఇంట్లో. అండ్ ఇది వచ్చేసి కుంకుమ భరిణ, చూపించానని అనుకుంటున్నాను. ఇవి 6 పీసెస్ చూపించాను మీకు, కుంది చూపించాను, ఇవి ఒత్తులు వేసుకునే స్టాండ్ అనమాట, అండ్ అగరబత్తి స్టాండ్. ఇవి వచ్చేసి చిన్న చిన్న దీపాలు చూపించాను. అండ్ దీంట్లోనే ఇంకొక మోడల్ ఉన్నాయండి, నేను ఒకసారి మీకు చూపిస్తాను, ఐడియా వస్తుంది. ఇది ఏంటంటే కింద మట్టు గిన్నె లాగా వచ్చింది కదా మీకు, ఈ మట్టు గిన్నె లేకుండా ఉండేవి ప్లెయిన్ అనమాట. మీకు దొరకవు చాలా వరకు ఈ మోడలు, ఎందుకంటే ఇలా ఒత్తి వేసుకోవాలని ఎవరికి తెలీదు. కాబట్టి నేను చెప్తున్నాను, మీరు ఇలాంటి ఒత్తులు కొనేసుకుని ఇవి తీసుకుంటే ప్లెయిన్ చాలా ఈజీ ఉంటుంది క్లీనింగ్కి. ఇవి కూడా మనకి 6 వస్తాయి అనమాట, అరౌండ్ 200 రూపీల్లో అంటే 180 రూపీస్కే మనకి 6 ప్రొడక్ట్స్ వచ్చేస్తాయి. ఇది వచ్చేసి ఇంకొక ప్రోడక్ట్ అనమాట. అండ్ ఏకహారతి చూపించాను. అండ్ ఇదండి, ఇది నేను ఆర్డర్ చేశాను, ఇంకా రాలేదు నాకు. సో ఇదేంటంటే మనకి చక్కగా తులసి కోట ముందు, నేను ఎప్పటి నుంచో అనుకుంటున్న బుక్ చేసినా ఇంకా రాలేదు, చూడండి ఇప్పుడు అవుట్ ఆఫ్ స్టాక్ అని కనిపిస్తోంది మీకు. సో ఇది మీరు ఇది నోటిఫై మీ బటన్ పెట్టుకోండి,
రిమైండ్ మీ అని ఆప్షన్ ఉంది కదా, ఈ రిమైండ్ మీ అని ఆప్షన్ పెట్టుకుంటే రిమైండర్ సెట్ ఇది ఎప్పుడైతే మనకి స్టాక్లోకి వస్తుందో అది మనకు కనిపిస్తుంది, లేదా స్క్రీన్ షాట్ చేసి మీరు సెర్చ్ చేసుకోండి. అండ్ చాలా బాగుందన్నమాట, ఇక్కడ మనకి ముగ్గు చూడండి ఎంత బాగా వచ్చిందో. నేను తులసి కోట ముందు పద్మం ముగ్గు వేసుకుని ఇలా అటు ఇటు శంఖు చక్రాలు వేసుకుంటానన్నమాట. మాన్యువల్గా వేస్తాను, చాలా టైం పడుతుంది, అందంగా కూడా రావు టు సే ఫ్రాంక్లీ. ఇది చాలా బాగుంది, ఇది మీకు కావాలంటే మీరు ఏదైనా పూజా సామాగ్రి షాపులో కూడా దొరుకుతాయేమో ట్రై చేయండి. నాకైతే ఆన్లైన్లో బాగా కనిపించి బుక్ చేసుకున్నాను, అండ్ ఇది ఇంకా మిడిల్లో ఉందన్నమాట. సో దీని లింక్ అయితే నేను ప్రొవైడ్ చేయలేను, మీరు సెర్చ్ చేసుకోండి. ఇది ఏకహారతి గంట కలిపి వచ్చాయి, పంచహారతి గంట కలిపి వచ్చాయి. అండ్ లాస్ట్ టైం ఇది తీసుకున్నాను నేను చెప్పాను కదా ఇవి. అండ్ నేను ఇందులోనే ఇంకొక మోడలు ఇట్లా పెద్ద దీపాలకి పెట్టేది ఇంకొకటి తీసుకున్నాను, అది కూడా మీకు ఇస్తాను ఒకసారి చూడండి. ఎందుకంటే ఇలాంటి పెద్ద వాటికి ఎలా పెట్టాలండి, నల్లబడిపోకుండా అంచులు అంటే ఇలా పెట్టాలి. దీంట్లో స్ప్రింగ్ టైప్లో వస్తాయన్నమాట, ఇలాగా ఇట్లా సైడ్కి ఇట్లా పెట్టేసి ఇలా పెట్టుకోవచ్చు. మీరు దీపాలు కనిపిస్తుందిగా ఇట్లా మంచిగా పెట్టుకోవచ్చు. మీరు ఇది కూడా నేను ఇస్తాను, ఇవి పోయినసారి నేను తెప్పించుకున్నాను, చాలా బాగా యూజ్ అవుతున్నాయి. వెండి వాటికి కానీ ఇత్తడి వాటికి కానీ పెద్ద కుందులు కానీ సత్యనారాయణ వ్రతం చేసుకున్నప్పుడు పెట్టుకుంటాం మేము, బట్ అన్నిటికీ ఉపయోగపడతాయి. ఇది ఒత్తులు సరి చేసేదన్నమాట. అంటే మీకు ఐడియా చెప్తున్నా, మీకు ఎవరికి కావాలంటే అది తీసుకోండి. నేనైతే ఏం తీసుకున్నానో మీకు చెప్తున్నాను. అండ్ నేను ఇది పూజ సామాగ్రి అన్నీ పెట్టాను చూసారా, ఇది ఇది అన్నమాట. ఇది అరౌండ్ 300 అట్లా ఉంది, గోల్డ్ ఫినిష్ బాస్కెట్ అనమాట. ఇది ఇత్తడిది అయితే కాదు, ఎందుకంటే అంత తక్కువ కాస్ట్లో రాదు ఇత్తడిది. అండ్ ఇది ఎంత యూస్ఫుల్ అంటేనండి, నేను ఇప్పుడు సోమవారం కదా, కొబ్బరికాయ పసుపు కుంకుమ అండ్ బియ్యపిండి అవన్నీ పెట్టుకోవడానికి, నైవేద్యం పెట్టుకోవడానికి, హారతి కర్పూరం ఇవన్నీ పెట్టుకోవడానికి ఎంత బాగా యూజ్ అవుతుందంటే సాంబ్రాణి కడ్డీతో సహా అన్నీ పడుతున్నాయి దీంట్లో. భలే ఉంది అసలు, ఇది నాకు చాలా యూస్ఫుల్ ఐటమ్ అనిపించింది కార్తీక మాసంలో. పూజా సామాగ్రి అన్నీ పెట్టుకుని బయటికి గుడికి వెళ్ళేటప్పుడు చాలా బాగా ఉపయోగపడుతుంది బాస్కెట్ వచ్చేసి. సో ఇది కూడా అంతే. సో నెక్స్ట్ వచ్చేసి ఇది నేను చూపించాను కదా కుంకుమల్ది, అండ్ ఇది కూడా అంతే. అండ్ చాలామంది భజన చేస్తుంటారు అలాంటి వాళ్ళకి ఇవి కూడా ఉన్నాయి. అండ్ ఇదైతే నేను ఆర్డర్ చేయలేదు, మా ఇంట్లో ఆల్రెడీ ఉన్నాయి, నాకు ఎందుకో సడన్గా కనిపించింది అందుకని పెట్టాను. అండ్ బుక్ స్టాండ్ కూడా బుక్ చేశాను ఉడెన్ది. నేను కార్తీక పురాణం చదువుకుంటాను అనమాట నెల రోజులు, రోజుకు ఒక అధ్యాయం చొప్పున. సో చాలా బాగా యూస్ఫుల్ అనిపించింది నాకు ఈ ప్రోడక్ట్, బుక్ చేశాను. బట్ ఆన్ ది వే ఇంకా మీకు వీడియో చూపించడానికి అయితే రాలేదు, ఇంకా పౌర్ణమి కూడా వచ్చేస్తుంది కదా, మీకు ఏమైనా యూస్ఫుల్ ఐటమ్స్ ఉంటే కొనుక్కుంటారని చెప్పాను. ఇది ఇప్పటికే కాదండి, ఇప్పుడు ధనుర్మాసం కూడా వస్తుంది నెక్స్ట్, తిరుప్పావ అవన్నీ చదువుకునే వాళ్ళు ఉంటారు, సో వాళ్ళకు కూడా యూస్ఫుల్ అవుతాయి అన్నమాట ఈ ప్రోడక్ట్స్ అన్నీ కూడా. కార్తీక మాసం ధనుర్మాసానికి కలిపి పూజా సామాగ్రి అంతా మీరు చేసుకోవచ్చు. సో ఫ్రెండ్స్ చూసారు కదా, ఓవరాల్గా ఇవి నేను వాడుతున్న కొత్తగా తెప్పించిన మంచి సామాగ్రి అన్నమాట. ఇవన్నీ కూడా మీకు యూస్ఫుల్ ఐటమ్స్ అన్నీ 200-300 లోపలే ఉన్నాయి. మీకు యూస్ఫుల్ అయితే తప్పకుండా బుక్ చేసుకోండి. అండ్ నేను కొన్ని బుక్ చేసినవి రాలేదు, సారీ ఫర్ దట్. ఇంకా వీడియో అయితే చేద్దామని ఇంకా చేసేసాను. సో ఫ్రెండ్స్ ఈ వీడియో నచ్చితే తప్పకుండా మీ పూజలు చేసుకుని మీ ఫ్రెండ్స్తో ఫ్యామిలీతో షేర్ చేయండి. ఇలాంటి ప్రొడక్ట్స్ ఉంటాయని తెలుస్తుంది, ఒకవేళ ఇక్కడ దొరకకపోయినా ఎక్కడైనా సెర్చ్ చేసుకుంటారు, లేదా పూజా సామాగ్రి షాప్లో అయినా కొనుక్కుంటారు. అందరికీ మరొకసారి కార్తీక సోమవార శుభాకాంక్షలు. ఆ శివుడు అనుగ్రహం మీ అందరికీ ఉండాలని కోరుకుంటున్నాను. సీన్ నెక్స్ట్ వీడియో, బై బాయ్.